ఇంకా ఈరోజు చికెన్ కర్రీ చేస్తున్నానండి. ఫుల్గా మనం ముందుగా మ్యారినేట్ చేసుకున్నాము చికెన్ని. నీట్గా మ్యారినేట్ చేసేసి ఇంకా మనం ఆనియన్స్ అవన్నీ ఇంకా చిల్లీస్, గ్రీన్ చిల్లీస్ అవన్నీ వేసేసి బాగా ఆనియన్స్ అవన్నీ నీట్గా ఫ్రై అయ్యాక ఇంకా మనం ముందు మ్యారినేట్ చేసుకొని ఫ్రిడ్జ్లో పెట్టుకుంటాం కదా, ఆ చికెన్ని ఇంకా మనం యాడ్ చేసేయడమే. చాలా బాగుంటుంది. ఇలా మ్యారినేట్ చేస్తూ మనం చేసుకుంటే చాలా టేస్టీగా ఉంటుందండి. తర్వాత ఇందులో ఏం లేదు, మనం కొద్దిగా మూతను పెట్టేయాలి. మూతను పెట్టేస్తే ఇంకా చికెన్లో ఉన్న వాటర్ అంతా వచ్చేస్తుంది. వచ్చేసాక తర్వాత మనం కొద్దిగా తర్వాత వాటర్ యాడ్ చేసుకోవచ్చు. తర్వాత చికెన్ మసాలా పౌడర్ యాడ్ చేశాక కొద్దిసేపు ఉడికించుకోవాలి. అంతే, ఇంకా చికెన్ కర్రీ రెడీ అయిపోతుందండి. మూతను పెట్టుకొని తర్వాత ఇంకా వాటర్ని యాడ్ చేసుకోవడం. ఈరోజు వచ్చేసరికి వెదర్ చాలా బాగుందండి. అసలు చాలా వర్షం పడుతుంది మాకు యాక్చువల్గా అయితే. మీకు మరి ఎండలు ఎలా ఉన్నాయి? కానీ ఎండలు అయితే దంచి కొడుతున్నాయి కదా, అసలు మామూలుగా లేవు మా దగ్గర కూడా. సో ఇలా అలా చూపిద్దామని వెదర్ తీసుకెళ్తున్నాను మేడపైకి. ఇంకా సరే చూసేయండి. ఇంకా మా మేడ మీద అయితే చాలా ప్లెజెంట్గా ఉంటుందండి. ఇంకా వర్షం పడితే చెప్పనక్కర్లేదు, చుట్టూ అంతా మాకు గ్రీనరీగా ఉంటుంది. అటంతా ఇంకా చాలా చెట్లు ఉంటాయండి, ఫుల్గా ఫారెస్ట్ ఏరియాలో ఉంటాయి. అప్పుడప్పుడు అయితే అక్కడ అదే నెమళ్ళు అవన్నీ వస్తుంటాయి, కోతులు కూడా ఉంటాయండి. చాలా బాగుంటుంది ఆ ఏరియా అంతా. ప్లెజెంట్గా ఉంది. ఈరోజు అయితే వర్షం పడితే ఇంకా చెప్పనక్కర్లేదు, ఆ ఏరియా అంతా ఫుల్గా గ్రీనరీగా ఉంటుందండి. చాలా బాగుంటుంది. టీనా బాగుంటుంది. ఇంకా చూసేయండి వెదర్ని, చాలా బాగుంది. ఎంజాయ్ చేస్తుంది అంటే చాలా ఎయిర్ గాలి అనేది ఇంకా వస్తుంది. వర్షం పడుతుంది మాకైతే ఇక్కడ. మరి మీకు ఎలా ఉంది ఈరోజు? ఎండలు అయితే మామూలు లేవు ఇక్కడ హైదరాబాద్లో. ఎండలు స్టార్ట్ అయిపోయాయండి ఒక్క అది ఈరోజే ఏంటో కొద్దిగా చల్లబడింది. ఇంకా చాలా బాగుంది వెదర్ అయితే. ఈరోజు కూల్గా ఉంది, అంత ఉక్కు అనిపించట్లేదు. ఇంకా చిన్నగా వర్షం కూడా పడుతుంది. అగోండి చూడండి, అక్కడ నెమళ్ళు అయితే చాలా వస్తుంటాయి. ఇంకా ఈరోజు రాలేదు, వర్షం పడితే ఇంకా బయటకు వస్తుంటాయి, అలా తిరుగుతుంటాయి. ఇంకా అక్కడ కోతులు కూడా చాలా ఉంటాయండి. ఆ ఏరియా మొత్తము ఫుల్గా మేడ మీదకి ఒక్కొక్కసారి వచ్చేస్తుంటాయి. చాలా బాగుంటుంది ఏరియా, ఫుల్గా గ్రీనరీగా బాగుంటుంది. ఐ హోప్ యూ గాయస్ లైక్ ద వీడియో. ఎంజాయ్ చేసి ఉంటారు అనుకుంటున్నాను. ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. టామీ.